Sis and Bro Mandarin Chinese. Lesson 29. I have a cough. 我咳嗽 I have a cough. 我咳嗽 네, 오늘의 표현 난 기침이 나 영어로는 I have a cough. I have a cough. 근데 나는 기침이 심해 라고 할 때는 그냥 bad만 넣어주면 돼요. 그래서 I have a bad cough. I have a bad cough 라고 하시면 됩니다. bad만 넣으면 되니까 너무나 간단하죠. 그러니까 이것도 기억해 두시면 너무 좋을 것 같고요. 자, 중국어 표현 我咳嗽 咳嗽 하면 뭐 기침이라는 명사도 되고 咳嗽 기침하다 라는 동사도 돼요. 그래서 나는 기침해 라고 한다면 我咳嗽 我咳嗽 라고 하면 되는데 우리가 영어로는 기침이 심해 라고 했을 때 bad만 넣으면 되는데 중국어는 요거보단 조금 문장이 길지만 영어도 했으니까 우리 중국어도 함께 해보도록 해요. 그래서 난 기침이 심해 라고 할 때 일단 심하다 라는 표현이 厉害 厉害라는 표현을 씁니다. 자, 그리고 我咳嗽 여기까지는 똑같죠. 난 기침해. 근데 기침의 양이 어떤가, 기침의 정도가 어떤가를 나타낼 때 이 더라는 걸 써요. 그래서 咳的 기침하는데 그 정도가 어때? 뒤에는 정도가 어떤 정도인지 나타내 주는 거예요. 그래서 심해, 엄청나, 대단해 라는 표현 厉害 그래서 기침이 굉장히 심해, 기침이 엄청나게 나 이렇게 한다는 거죠. 그래서 그렇게 정도가 심함을 나타낼 때 우리가 咳得很厉害라고 하시면 돼요. 그래서 기침이 나는 정도가 아주 심해, 기침이 심하게 나 咳得很厉害 자, 이제 我咳嗽 하고 붙여서 한번 얘기해 볼까요? 我咳嗽咳得很厉害我咳嗽咳得很厉害 이렇게 하시면 되고요. 아, 너무 복잡해 하면 나 그냥 기침 나요. 我咳嗽 라고 하셔도 돼요. 그리고 앞에 걸 생략하고 咳得很厉害 라고 하셔도 돼요. 우리가 이미 기침하는 거를 이야기를 하고 있으니까 나 기침해. 我咳嗽 근데 어떤데? 라고 하면 咳得很厉害 이렇게 두 개로 나눠서 하시면 돼요. 我咳嗽咳得很厉害 아시겠죠? 我咳嗽咳得很厉害 정 어려우면 하나만 我咳嗽我咳嗽 외워두시기 바랍니다. 저는 다음 시간에 뵐게요. 여러분, 再见.